ރިޔާސީ ބަޔާން ޕޮޑްކާސްޓްގެ މި ޕޮޑްކާސްޓަށް ހަމަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ގެނެސްދޭ މި ޚާއްޞަ ޕޮޑްކާސްޓަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރެއްވި މުހިއްމު ކަންތައްތަކުގެ މައްޗަށް އަލިއަޅުވާލާ ވަކިވަކި ދާއިރާތަކުން ހަމަ ތަފްސީލީ ގޮތެއްގަ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ގެނެސްދޭ ޕޮޑްކާސްޓެއް މި ޕޮޑްކާސްޓަކީ. އަޅުގަނޑާ އެކީގަ މި ޕޮޑްކާސްޓްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްޤީއާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ ލަފާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ މި ޕޮޑްކާސްޓަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްޤީއާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކަށް ބަލާލާއިރު ހަމަ އިޖްތިމާޢީ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމުގެ މަސައްކަތްތަކާ އަދި ހަމަ މީގެ އިތުރަށްވެސް ހަމަ ވަރަށް ގިނަ ތަފާތު މިފަދަ މަސައްކަތްތައް އެބަ ކުރެވިގެންދޭ. އަޅުމެންނަށް ދެން ލަހޫ ބޮޑަށް މި ފާހަގަކުރެވެނީ ހާއްސަކޮށް އުމުރުން ދުވަސްވީ މީހުންގެ މި ރައްކާތެރިކަން ފޯރުކޮށްދިނުމާ އެމީހުންނަށް ބޭނުންވާ އަޅާލުމާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމުގެ މި މަސައްކަތްތަކުގަ ހަމަ ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވެގެންދާ ބޭފުޅެއްގެ ގޮތުގަ. ކިހިނެއްތޯ ފާހަގަކުރާނީ ފުރަތަމަ ހަމަ ފެށުމުގެ ގޮތުން ރައީސްގެ މި ރިޔާސީ ބަޔާނަށް ބަލާލާ އިރުގަ މި ފާހަގަކުރެއްވި ކަންތައްތަކާ ގުޅޭގޮތުން އަދި ހަމަ ވުޒާރާއިން މި ދާއިރާއިން މި މަސައްކަތްތައް ކިހިނެއްތޯ ބައްޓަން ކުރެވިފައިވަނީ؟ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި އަހަރުގެ ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަވި އެއްކަމަކީ، އަޅުގަނޑުމެންގެ މި ޤައުމު މިހާތަނަށް ގެނެސްދިނުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރި އެއްބަޔަކީ އިސް ރަށްވެހިން ކަމަށް ވާއިރު، އެ ފަރާތްތަކަކީ މުޖްތަމަޢުގަ ފަޚުރުވެރިކަމާއެކު އަދި ރައްކާތެރި މާހައުލެއްގަ ދިރިއުޅޭ ބައެއްކަން ކަށަވަރުކުރުމަށްޓަކާ އެމަނިކުފާނު ވިސްނަވާ މިންވަރު، އަދި އެ މަޤްޞަދު ނުވަތަ އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ މި ގިނަ ކަންތައްތަކެއް ކަނޑައަޅާފަ ވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެންދޭ. އޭގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ މެނިފެސްޓޯގަވެސް ވަރަށް ބޮޑަށް އިސް ރަށްވެހިންނަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާފަ އެބަވޭ. އަދި އެ ބޭފުޅުންނަކީ މުޖްތަމަޢުގަ ޤަދަރުވެރިކަމާއެކު ދިރިއުޅޭ، އިޙްތިރާމް ލިބިގެންވާ ބައެއްގެ ގޮތުގަ އަދި މުޖްތަމަޢުގެ ކަންކަމުގަ ޝާމިލްވެ އުޅޭ ބައެއްކަން ކަށަވަރުކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ރޭވިފަ އެބަވޭ. އެހެންވީމަ ވަރަށް ބޮޑު އިސްކަމެއް ދެވިގެން އަދި އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ މި ކަންކަން ތަރުތީބުވެގެން ދާއިރުވެސް އިސް ރަށްވެހިންނަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާފަ ވާކަން ފާހަގަކުރެވިގެން އަޅުގަނޑަށް ދިޔަ ވަރަށް ބޮޑަށް. ދެން މި ދާއިރާއިން ތަފާތު ގިނަ ސިޔާސަތުތަކެއް ކަނޑައެޅިފަ. މީގެ ކުރިންވެސް އަޅުމެންނަށް ހަމަ ތަފާތު ގިނަ ސިޔާސަތުތަކެއް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް މިހާރު އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ އިސް ރަށްވެހިންނާ ވަރަށް ގާތުން މަސައްކަތްތައް ބައްޓަންކުރެވި، ހާއްސަކޮށް އެބޭފުޅުންނަށް ޒިޔާރަތްކުރުމާ، ހާލަތު ބެލުމާ، މި ހަމައެކަނި މާލެ ސަރަހައްދަކު ނޫން، އަތޮޅުތަކުގަވެސް ތަފާތު ޕްރޮގްރާމްތައް ފެށިގެން ގޮސް މިވަނީ. އުފާވެރި ރާސްތާ މި ޕްރޮގްރާމްގެ ވާހަކަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ އިސްކަން ދެއްވާ ފާހަގަކުރެއްވި ކަމެއް. ކޮބާބާ މި އުފާވެރި ރާސްތާ މި ޕްރޮގްރާމް މި ކުރިއަށް ގެންދެވޭ ގޮތަކީ އަދި ހަމަ މީގެ ސަބަބުން ކޮންކަހަލަ ކަންތައްތަކެއްބާ މި ދެނެގަނެވެނީ، އެ ފަރާތްތަކަށް ދިމާވާ ދަތިތަކާ ގޮންޖެހުންތަކާ ގުޅޭގޮތުން؟ އުފާވެރި ރާސްތާ މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން އަތޮޅު ތެރޭގަ ދިރިއުޅުއްވާ އިސް ރަށްވެހިންނަށް އަމާޒުކޮށްގެން ކުރިއަށް ގެންދާ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. މިދިޔަ އަހަރުގަ އަޅުގަނޑުމެން ވަރަށް ފުޅާކޮށް މި ޕްރޮގްރާމް އަތޮޅު ތެރޭގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަވާއިރު، މި ޕްރޮގްރާމްގެ މި މަޤްޞަދަކީ އިސް ރަށްވެހިން އެއްތަނަކަށް އެއްވެ، އެ މީހުންގެ ޚިޔާލު ބަދަލުކޮށްލުމާ އަދި ހަމަ އެއާއެކު އެ މީހުންގެ ތަޖުރިބާތަކާ އެ މީހުންގެ މި ހަނދާންތައް، މި އުފާވެރި ހަނދާންތައް އާކޮށްލުމާއެކު، އެއްތަނަކުން އެކަކު އަނެކަކާ ބައްދަލުވެލުން ވެސް ވޭ، ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ލިބޭ. އޭގެ އިތުރުން އެ ރަށެއްގަ ނޫނީ ހަމަ އެ އަތޮޅެއްގަ ލިބެން ހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން ކިހިނެއްތޯ ދިރިއުޅުމުގެ މި އާދަތައް، ހެޔޮ އާދަތައް، މިސާލަކަށް އެކި ރަށްރަށުގަ މި އާއްމުކޮށް ކެއިން ބުއިމަށް ބޭނުންކުރާ ބާވަތްތައް ވަރަށް ތަފާތުވާނެ. އަދި ބައެއް ރަށްރަށުގަ މި ލިބެން ހުންނަ ބާވަތްތައް ވެސް ވަރަށް ތަފާތުވާނެ. އެހެންވީމަ ކޮންމެ ރަށަކުން ވެސް ލިބެން ހުންނަ ބާވަތްތައް ބޭނުން ކޮށްގެން މިންހެޔޮކޮށް ކާނާ ތައްޔާރު ކުރާނީ ކިހިނެއްތޯޔާ، އަދި އޭގެ އިތުރުން ދުޅަހެޔޮކަންމަތީ ދެމިހުރުމަށްޓަކާ ކުރެވިދާނެ ލުއި ކަސްރަތުތަކެއް ނުވަތަ ދިރިއުޅުމަށް ގެނެވިދާނެ މި ބަދަލުތަކަކީ ކޮބައިތޯޔާ، މިކަހަލަ ކަންކަމާ ގުޅޭގޮތުން އެންމެން އެއްތަނެއްގަ ތިބެގެން މަޝްވަރާކޮށްލުން އަދި ޚިޔާލު ބަދަލުކޮށްލުން މި އުފާވެރި ރާސްތާ މި ޕްރޮގްރާމްގެ ބޭނުމަކީ. ދެން އަޅުގަނޑުމެން އަތޮޅު ތެރޭގަ މި ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ ވަރަށް ޚާއްޞަ ކަމެއްގެ ގޮތުގަ. ޚާއްޞަ ކަމެކޭ މި ދެންނެވީ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުން ވެސް އަޅުގަނޑުމެންނާ ގުޅިގެން ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކުރެވޭނެ ކަހަލަ ގޮތަކަށް އެ މުޅި މާހައުލު ވެސް ތައްޔާރު ކުރާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އެގޮތުން އިސް ރަށްވެހިންނަށް، ރަށުގަ ދިރިއުޅޭ އިސް ރަށްވެހިންނަށް ދައުވަތު ދެވިގެން، އަދި މިސާލަކަށް މި ވީލްޗެއާގަ ތިއްބަވާ ބޭފުޅުން ވެސް އެ ދުވަހުގެ އެ ގަޑިއަށް އެ ތައްޔާރު ކުރެވިފައިވާ ތަނަކަށް ގެންދިޔުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމާ، އަދި އެ ހަރަކާތް ހަރަކާތުގަ ބައިވެރިވާ އިސް ރަށްވެހިންނަށް އެ ބޭފުޅުން ހިތް އުފާވާނެ ކަހަލަ ހަދިޔާ ދިނުމާ، ހަދިޔާ ބަދަލު ކުރުމާ، އޭގެ އިތުރުން ހަމަ އެންމެން އެއްކޮށް ތިބެގެން އެއްތަނެއްގަ ތިބެގެން މި ސައިބޯލުމާ، މިކަހަލަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް އުފާވެރި ވަގުތުކޮޅެއް މި އުފާވެރި ރާސްތާ ޕްރޮގްރާމްގެ ތެރެއިން ކުރިއަށް މި ގެންދަނީ. އެބޭފުޅުންގެ ތަޖުރިބާޔާ އަދި އެބޭފުޅުންގެ އެކި އެކި ޚިޔާލުތަކާ ކަންކަމުގަ އެބޭފުޅުން ވިސްނަވާ ގޮތާ މިއެއްޗެހި މަޝްވަރާ ކުރެއްވުމާ އެކު މިދެންނެވި ގޮތަށް އެބޭފުޅުންގެ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަށްޓަކާ ލިބެން ހުރި ވަސީލަތްތައް ބޭނުންކުރާނެ ގޮތްތަކާ ގުޅޭ މައުލޫމާތު ވެސް މީގެ ތެރެއިން ލިއްބައިދެވޭ ގޮތަށް. ދެން ރައީސްގެ މި ރިޔާސީ ބަޔާނުގައި ފާހަގަ ކުރެއްވި ގޮތަށް މިދިޔަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ވާނެ 13 އަތޮޅެއްގަ މި ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސް 1185 އިސް ރަށްވެހިން މި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެފަވާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ މި ޕްރޮގްރާމްތަކުގަ ބައިވެރިވާ ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ލިބޭ ފީޑްބެކް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިފަ، ވަރަށް ބޮޑަށް އުފާވެފަ މި ތިބޭ މަންޒަރު އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން އެބަދޭ. އަދި މިގޮތަށް ގޭތެރޭގަ މިސާލަކަށް ވީލްޗެއާގަ ތިއްބަވާ ބޭފުޅުން އަދި އެހެން ނޫން ވެސް މި ކޮންމެސް ކަހަލަ ބައްޔެއްގެ ސަބަބުން އެހާ ބޮޑަށް ބޭރަށް ނުނިކުމެ އުޅޭ މީހުން އެކަލަ ރައްޓެހިން އެއްތަނަކުން ދިމާވީމަ، އަނެ ވަރަށް ބޮޑަށް އެބޭފުޅުންގެ ވެސް ޖަޒުބާތުތަކާ، ޝުޢޫރުތަކާ ހަމަ ފާޅުކުރާ މަންޒަރު އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން އެބަދޭ. ބައެއް ބޭފުޅުން ވިދާޅުވާނެ މިވެނި ބޭފުޅަކާ ނުވަތަ އެ ބޭފުޅާގެ ރައްޓެއްސަކާ ދިމާނުވާތާ މިހާރު އަހަރަކަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. އެދެއްތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑުމެންނަށް ހަމަ ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެކަހަލަ އުފާވެރި މަންޒަރުތައް އަޅުގަނޑުމެންނަށް ހަމަ އެ ޕްރޮގްރާމްގެ ތެރެއިން މި ފެނިގެން ދިޔުމަކީ. ދަނޑޭ ވަނީ މީގެ އެންމެ ބޮޑު ކާމިޔާބީއަކަށް ވާނީ ހަމަ ދެމެހެއްޓެނިވި ގޮތެއްގަ މިފަދަ ޕްރޮގްރާމްތައް ގެންދެވުން. ހާއްސަކޮށް އެންމެ މުހިއްމު އެއްކަމެއް މި ހަމަ އާއިލާއާ މި އޮންނަ ގުޅުން ބަދަހިކުރުމާ ތި ފާހަގަކުރި ގޮތަށް މުޅި މުޖްތަމަޢުއާ މި އޮންނަ ގުޅުން ބަދަހިކުރުން. ކިހިނެއްތޯ މި ދެމެހެއްޓެނިވި ގޮތެއްގަ މިފަދަ ޕްރޮގްރާމްތައް ގެންދިއުމަށްޓަކާ ކައުންސިލްތަކުން ވެސް އަދި ކިހާވަރަކަށް އެއްބާރުލުން ލިބޭތޯ އަދި ވުޒާރާއިން ކިހާ އިސްކަން ދެއްވާތޯ މުޅި އަހަރެސް ބަހާލައިގެން މިކަހަލަ ޕްރޮގްރާމްތައް ގެންދިއުމަށް؟ އަޅުގަނޑުމެން މި ދެމެހެއްޓެނިވި ގޮތެއްގަ މިފަދަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެ ރަށެއްގަ މިސާލަކަށް ތިބި މި ބޭފުޅުންގެ ތެރޭ މިފަދަ ޕްރޮގްރާމްތައް ހިންގުމަށް ހުނަރުވެރި ގާބިލް ބޭފުޅުން ތަމްރީން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން މިދިޔަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ފޯކަސް ކުރިން އިސްރަށްވެހިންނަށް އަމާޒުކޮށްގެން މި ގެންދެވޭ ޕްރޮގްރާމްތަކަށް މި އަތޮޅު ތެރޭގަ ތިއްބަވާ ބޭފުޅުން ތަމްރީން ކުރުމަށްޓަކާ އަދި އަޅުގަނޑުމެންގެ ވެސް ކެޕޭސިޓީ އިތުރު ކުރުމަށްޓަކާ އެގޮތުން މިނިސްޓްރީގެ އެކި އެކި ޑިޕާޓްމަންޓްތަކުގަ މިސާލަކަށް ޕްރިވެންޝަން ޑިޕާޓްމަންޓް، އެލްޑަރލީ ޑިޕާޓްމަންޓް އަދި އިސްރަށްވެހިންގެ ނާދީގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް އޭގެ އިތުރުން ވެސް ބައެއް މި އިސްރަށްވެހިންނާ ގުޅުންހުރި ބައެއް އެންޖީއޯތަކަށް މިކަހަލަ މި ތަންތަނުގަ ތިއްބެވި މިކަހަލަ ސެޝަންސްތައް ނެގުމަށް ޝައުގުވެރިވާ ބޭފުޅުން ތަމްރީންކޮށް، ވީހާވެސް ބޮޑަކަށް މިކަހަލަ މި ޕްރޮގްރާމެއް ހިންގުމަށްޓަކާ ހިއުމަން ރިސޯސް އިތުރު ކުރުމަކީ އަޅުމެން ވަރަށް ބޮޑަށް ފޯކަސް ކުރާ ކަމެއް. އޭގެ އިތުރުން އަތޮޅު ތެރޭގެ އިސްރަށްވެހިންގެ ނާދީތައް ނުވަތަ އިސްރަށްވެހިން އެއްވެ އުޅޭ ޖާގަތައް އަޅުމެންނަށް ތަރައްގީ ކުރެވެން ވާއިރަށް މިހާރު ޝައުގުވެރިކަން ފާޅުކޮށްފަ އަދި އަމަލީ ގޮތުން އެ މަސައްކަތް ކުރަމުންދާ ކައުންސިލްތަކުގަ ތިއްބަވާ މި މަސައްކަތާ ހަވާލުވާނެ ކުރިއަށް އޮތްތަނުގަ މި މަސައްކަތް ކުރާނެ މުވައްޒަފުން ދެނެގަނެ އެ ފަރާތްތައް ތަމްރީން ކުރުމަށްޓަކާ އަޅުމެން ވާނެ ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންގޮސްފަ. އޭގެ އިތުރުން ވެސް އަޅުމެންގެ މިނިސްޓްރީން ކުރިއަށް ގެންދާ އެކި އެކި ޕްރޮގްރާމްތައް މިސާލަކަށް އިބަމަ ތަމްރީން ޕްރޮގްރާމްގެ ތެރޭގަ ވެސް އިސްރަށްވެހިންނާ ގުޅުންހުރި ބައެއް އޭގެ ތެރެއަށް ލައިގެން އެބޭފުޅުންނަށް އިސްރަށްވެހިންނާ މުއާމަލާތު ކުރާނެ ގޮތާ، އެބޭފުޅުންގެ އިހުސާސްތައް ދެނެގަންނާނެ ގޮތާ، އެބޭފުޅުންނާއެކު މަސައްކަތް ކުރުމުގަ ވިސްނަންވީ ކަންތައްތަކާ ގުޅޭ ގޮތުން ހަމަ ތަމްރީން ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދެވޭ އިބަމާގެ ތެރެއިން ވެސް. އެހެންވީމަ މިއިން ކޮންމެ ކަމަކީ ދެމެހެއްޓެނިވި ގޮތެއްގަ އެ ރަށްރަށުގަ އެ ޚިދުމަތްތައް އެފަދަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުންމެން ކުރަމުން ގެންދާ މަސައްކަތް. ދެން މިއަހަރަށް ވެސް އަޅުންމެން ވާނެ މި ޕްލޭންތަކެއް މި ތައްޔާރު ކޮށްފަ. އެއީ މިދިޔަ އަހަރުގަ މި ޕްރޮގްރާމް ގެންދިޔަ ވަރަށްވުރެ ފުޅާކޮށް މިއަހަރުގަ ކުރިއަށް ގެންދިއުން އަދި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ތަންކޮޅެއް އެކަ ދޭތެރެ ދުރު ނުވާނެހެން އެކަހަލަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމަށް. އޭގެ ނަތީޖާގެ ގޮތުން އަޅުމެންނަށް ހަމަ ފެނިގެން މިދަނީ އެކަލަ އިޖްތިމާޢީ ދުޅަހެޔޮކަން ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން އަންނަ މަންޒަރު އަދި އިސްރަށްވެހިންގެ މެދުގަ ވެސް ކަންކަމުގަ ޝާމިލްވެ އުޅުން. އެމީހުންނަކީ އެކަލަ އެކަހެރިވެ ބާކީވެފަ ތިބޭ ބައެއްކަމުގެ އިހުސާސް ކުޑަކުރުވާ، އެމީހުން ކަންކަމުގަ ނިކުމެ އުޅޭ މިންވަރު އިތުރުކުރުމަށް ހަމަ އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑަށް ބާރުއެޅިގެން ދާނެ. މިގޮތަށް އަޅުންމެން ދެމެހެއްޓެނިވި ގޮތެއްގަ އިސްރަށްވެހިންނަށް އަމާޒުކޮށްގެން މިފަދަ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދެވޭ ކަމަށް ވާނަމަ. ދެން ތި ފާހަގަކުރެއްވި މަސައްކަތްތަކުގެ ތެރެއިން ވެސް ދެން ނާދީ މި އަޅުގަނޑަށް ހީވަނީ އިދާރާއިން ކުރެވޭ އެންމެ ކާމިޔާބު އެއް މަސައްކަތަށް ވާނެ މާލޭގަ މިހާރު އެބަހުރި އިސްރަށްވެހިންގެ ނާދީ ހުޅުމާލޭގަ ވެސް ދާދި ފަހުން ގާއިމް ކުރެވިއްޖެ. ކިހިނެއްތޯ މި ޕްރޮގްރާމްތަކަށް މި ލިބޭ ތަރުހީބު ފާހަގަކުރާނީ؟ އެ ބޭފުޅުންގެ މި ނަފްސާނީ ދުޅަހެޔޮކަމާ އަދި ހަމަ ތަފާތު އެކި ހުނަރުތައް ދަސްކުރުމާ މިފަދަ މި ޕްރޮގްރާމްތައް ހިންގުމުގަ މި ބައިވެރިވާ ބައިވެރިވުން ކިހިނެއްތޯ އެ ފަރާތްތަކުން މި ސިފަކުރަނީ މި ލިބުނު ފުރުސަތު؟ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވައުދުފުޅެއް އެއީ، އިސްރަށްވެހިންނަކީ ދުޅަހެޔޮ ބައެއްކަން، އިޖްތިމާޢީ ގޮތުންނާ، ނަފްސާނީ ގޮތުންނާ، ޖިސްމާނީ ގޮތުން ދުޅަހެޔޮ ބައެއްކަން ކަށަވަރު ކުރުމަށްޓަކާ، އެބޭފުޅުންނަށް އިންތިޒާމް ކުރެވިގެން ހަރަކާތްތަކެއް ހިންގޭނެ މަރުކަޒުތަކެއް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ގާއިމް ކުރުން. އެގޮތުން ގާއިމް ކުރެވުނު އެންމެ ފުރަތަމަ މަރުކަޒު މާލޭގެ އިސްރަށްވެހިންގެ ނާދީއަކީ. ދެން މި މަރުކަޒު ގާއިމް ކުރެވިގެން ޚިދްމަތް ދޭން ފެށިއިރު ހަގީގަތުގަ އަޅުންމެން މި ތަސައްވަރެއް ނުކުރެވޭ، ނޫނީ އަޅުންމެންނަކަށް އިހްސާސެއް ނުކުރެވޭ، މީ މިހާ ބޮޑަށް އިސްރަށްވެހިން އައިސް މިތަނުގެ ބޭނުން ހިފާ، މިތަނުގަ ހަރަކާތްތެރިވެ އުޅޭނެ ތަނެއްގެ ގޮތުގައި. އަޅުންމެންނަށް މިފަދަ ތަނެއް ހުޅުވައިގެން ޚިދްމަތް ދޭން ފެށީމަ، ހަގީގަތުގަ އިހުސާސް މި ކުރެވެނީ މިފަދަ ތަނެއްގެ މުހިއްމުކަން. ޖާގަވެސް ކުޑަވެފަ ދޯ މިއޮތީ. މިހާރު ޖާގަ ކުޑަވެފަ މި އޮންނަނީ. މިސާލަކަށް އެންމެ ފަހުން އަޅުންމެން އިސްރަށްވެހިންގެ ނާދީގަ ކުރިއަށް މިގެންދިޔަ ރަހަފަތް މައުރަޒް. މީ ދިވެހި ކާބޯތަކެއްޗާ ގުޅުންހުރި އިހުގެ ރަހަތައް އަލުން އާލާކޮށް، އެ މައުލޫމާތު ޒުވާނުންނަށް ފޯރުކޮށްދީ، އެފަދަ ބާވަތްތައް ތައްޔާރުކުރުމާ، މާކެޓް ކުރުމުގެ ފުރުސަތު ފަހިކޮށްދީގެން އަޅުމެން ކުރިއަށް ގެންދިޔަ ހަރަކާތެއް. އަޅުމެން ހީކުރި ވަރަށްވުރެ މާ ކްރިއޭޓިވް، މާ ގިނަ ބާވަތްތައް އަނެއްކާ ވަރަށް ގިނަ ވަގުތު ދެއްވައިގެން އެތަނުގަ މި ހަރަކާތްތައް ވަރަށް ފޯރިއާއެކު ކުރިއަށް ގެންދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދިޔަ. 100އަށްވުރެން ގިނަ ދިވެހި އޮތެންޓިކް ކާބޯތަކެތީގެ ބާވަތްތައް އިސްރަށްވެހިން ތައްޔާރުކޮށްގެން އައިސް ކޮންމެ ދުވަހަކު ތާޒާކަމާއެކު ވިއްކަމުން ދިޔަ ތަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. އެހެންމަ އެކަ އިސްރަށްވެހިންނަކީ ވަރަށް ބޮޑަށް ކަންކަމުގަ ޝާމިލްވާން ބޭނުންވާ، އެބޭފުޅުންގެ ހުރި ތަޖުރިބާ ކިޔާދޭން ބޭނުންވާ، ހިއްސާކުރަން ބޭނުންވާ، އަދި އަޅުންމެންގެ ދިވެހި ޤައުމިއްޔަތު ދިރުވާ، މި ސަގާފަތް ދިރުވާ، މި ހުރިހާ ކަމަކަށް ވަރަށް ބޮޑަށް ބޭނުންވާ ބައެއްކަން އަޅުމެންނަށް އިހްސާސް ކުރެވިގެން ދޭ މިފަދަ ކަންތައްތަކުން. އެހެންމަ މި އަދި މި މައުރަޒް ނޫންކަމުގަ ވިޔަސް މިސާލަކަށް އިސްރަށްވެހިންނަށް އަމާޒުކޮށްގެން ހިންގޭ ލުއި ކަސްރަތު ޕްރޮގްރާމްތަކާ، މި ތަފާތު ސިއްހީ މައުލޫމާތުތަކާ މިފަދަ ބައިވަރު ކަންތައްތައް ނާދީގަ ކުރިއަށް ގެންދިޔައިމަ، އޭގެ ނަތީޖާތައް އަޅުމެންނަށް ހަމަ ފެންނަން ފަށާ އިނގޭތޯ. މިސާލެއްގެ ގޮތުން އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން، މި އިސްރަށްވެހިންގެ ނާދީގަ މިސާލަކަށް ދުފުމާ މިކަހަލަ ކަންތައްތަކުގެ އެ ހުންނަ ނޭދެވޭ އަސަރުތައް ކިޔާދޭން ފެށީމަ، އަޅުމެންނަށް މިހާރު ނާދީގެ ތެރޭގަ ހަމަ އެއްކޮށް އެ ބޭފުޅުންގެ ތެރޭގަ އެ ކަންތައްތައް ހުއްޓާލާ، އަދި އެހެން މީހުން ވެސް އެ ކަންތައްތައް ހުއްޓާލުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ވަރަށް ރަނގަޅު ބަދަލެއް. ވަރަށް ރަނގަޅު ހެޔޮ ބަދަލުތަކެއް ލިބިގެން މިދަނީ. ހަމަ އޭގެ އިތުރުން ދީނީ ކަންތައްތައް މި އާލާ ކުރުމާ އަދި ޒުވާން ކުދިންނަށް މި ބައިތައް ކިޔާދިނުމާ އަދި އިސްރަށްވެހިން އެކަކު އަނެކަކަށް ޒިޔާރަތް ކުރުމުގެ ޚާއްޞަ ޕްރޮގްރާމްތަކާ މިގޮތަށް މުޖުތަމަޢުގެ ތެރޭގަ މި ކަންކަމުގަ ޝާމިލްވެ އުޅޭ މިންވަރު ވަރަށް ބޮޑަށް އިތުރުވެގެން އަންނަކަން ފާހަގަކުރެވިގެން އެބަދޭ. މީގެ ސަބަބުން އަސްލު ނަފްސާނީ ގޮތުން އެބޭފުޅުންނަށް ހަމަ ވަރަށް ހެޔޮ އަސަރުތަކެއް އަންނަމުންދާކަން، ވަރަށް އުފާވެރި ބައެއްގެ ގޮތުގަ ފެންނަކަން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ. އާއިލާތަކުން ވެސް މިކަން ފާހަގަކުރައްވާ އިނގޭތޯ. މާލެ އެކަންޏެއް ނޫން، ހުޅުމާލޭގަ ވެސް އަޅުގަނޑުމެންނަށް މިކަންތައްތައް ފާހަގަކުރެވިގެން އެބަދޭ. އެހެންވީމަ މީ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ގޮތަކަށް އަޅުމެން ސިފަކުރަނީ. ދެން މިސާލަކަށް ކިހާ އަދަދެއްގެ ބައެއްތޯ އަޅުމެން ބަލާލާއިރު، މިދިޔަ އަހަރު ނާދީގަ ހިންގުނު މި ޕްރޮގްރާމްތަކަށް ބަލާއިރު، 500އަށްވުރެ ގިނަ ޕްރޮގްރާމް އަޅުމެން އިސްރަށްވެހިންނަށް އަމާޒުކޮށްގެން ހިންގާފަވާއިރުގަ، މި 15 ހާހަށްވުރެ ގިނަ އިސްރަށްވެހިން އެ ޕްރޮގްރާމްތަކުގަ މުޅި އަހަރު ތެރޭގަ ބައިވެރިވެފަ އެބަވޭ އެކި މި ފަހަރު މަތިން އިނގޭތޯ. އެހެންވީމަ، އެއީ އަޅުންމެންނަށް ހަމަ ކާމިޔާބީއެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ ކަމެއް. އަދި މީ ފުޅާކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި އަޅުން ވެސް ރަހަފަތް މައުރަޒަށް ދިޔައިމަ ހަމަ ވަރަށް ފޯރީގަ ވަރަށް ހެވިލާފަ މަޖާކޮށް އަދި ހަމަ މި ވަގުތުން ކާބޯތަކެތި ތައްޔާރުކޮށްލުމުގެ ބައެއްވެސް ހަމަ ވަރަށް ޝައުގުވެރި ކަމެއް ގޮތުގަ ހަމަ ގައިމުވެސް އަޅުގަނޑަށް އެ ސަރަހައްދުވެސް އަދި ހަމަ އެ އުފާވެރިކަން ފެނުނީމަ އަޅުގަނޑުވެސް ހަމަ ހިތަށް ވަރަށް ބޮޑަށް އުފާވެރިކަން ލިބިގެން ދިޔަ. މި މާލޭގަ ދެން މި ކުރިއަށް ގެންދެވޭ މަސައްކަތްތަކާ އިސްރަށްވެހިންގެ ނާދީތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތުގެ ތެރެއަށް ކޮބާތޯ އަތޮޅުތަކުގަ މިފަދަ މި މަރުކަޒުތައް ތަރައްގީ ކުރުމާ އަދި ހަމަ މިފަދަ ހަރަކާތްތައް ގެންދިއުމުގެ މި ޕްލޭންތައް ނޫނީ ކިހިނެއްތޯ ރޭވިފަ މިވަނީ؟ ރަށްރަށުގަ އަދި މި އަތޮޅުތަކުގަ މި އިޖްތިމާޢީ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމާ، އިޖްތިމާޢީ ގުޅުން ބަދަހި ކުރުމާ، އިޖްތިމާޢީ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމުގެ މި ޒިންމާ މަތިކުރެވިފަވާ އެއް ފަރާތަކީ މި ރަށްރަށުގަ ގާއިމްކުރެވިފަ މިވާ ކައުންސިލްތައް. އަޅުމެން މަސައްކަތް ކުރަނީ ކައުންސިލްތަކާ އެކު، އެ ކައުންސިލްތަކަށް އިޖްތިމާޢީ ރައްކާތެރިކަން ނޫނިޔާމުން ދުޅަހެޔޮކަން ފޯރުކޮށްދިނުމަށް އެ އޮންނަ ޒިންމާ އަދާކުރުމަށް އެހީތެރިވެދޭ ބައެއްގެ ގޮތުގަ އެ ބޭފުޅުންނާ އެކު މިނިސްޓްރީން މަސައްކަތް ކުރަމުން ގެންދަނީ. އެހެންމަ އިސްރަށްވެހިންގެ ނާދީއަކީ އިސްރަށްވެހިންގެ އިޖްތިމާޢީ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ތަނެއްކަން އަޅުންމެންނަށް މާލެ އަދި ހުޅުމާލޭގަ ގާއިމްކުރެވިފަ މިވާ އިސްރަށްވެހިންގެ ނާދީން އަޅުމެންނަށް މިހާރު ވަޒަން ކޮށްލެވޭ. ދެން މި މަންޒަރުތައް ފެންނަން ފަށާ އަދި އިސްރަށްވެހިންގެ ފަރާތުން އެ ބޭފުޅުންގެ ތަޖުރިބާތައް ހިއްސާކުރުމާ އަދި މިގޮތަށް މިކަންތައްތައް ފެންނަން ފެށީމަ ވަރަށް ގިނަ ކައުންސިލްތަކުގެ ޝައުގުވެރިކަން މިހާރު ހަމަ ފާޅުކުރަމުން އެބަދޭ. އެ ރަށެއްގެ ސްޓޮޕް އެހެން ގިނަ ބޭނުން ކުރެވޭނެ ކޮންމެސް ކަހަލަ ޖާގައެއް. މިސާލަކަށް މި މާލޭގަ މި ހުންނަ ކަހަލަ ނާދީއެއް ނޫން ކަމުގަ ވިޔަސް ވެސް އަތޮޅު ތެރޭގަ ވަރަށް ހިތްފަސޭހަ ދެއްތޯ ބީޗް އޭރިއާގަ ނޫނިޔާ ޖޯލިފަތިތަކާ މައިޒާންތަކާ މިކަހަލަ ވަރަށް ބައިވަރު ބޭނުން ކުރެވޭ ތަންތަން އެބަހުރި. ހަމަ މިއިން ކޮންމެސް ޖާގައަކީ ސްޓޮޕް ވެހިންނަށް ޚާއްޞަ ކޮންމެ ދުވަހަކުވެސް އެމީހުންނަށް ކޮންމެސް ކަހަލަ ހަރަކާތެއް ހިންގޭނެ ތަނެއްކަން ކަށަވަރު ކުރުމަށްޓަކާ ކައުންސިލްތަކުން ހަމަ ޝައުގުވެރިކަން ފާޅުކޮށް އަޅުމެންނާއެކު މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. އެގޮތުން މިހާތަނަށް އައިއިރުގަ 77 ކައުންސިލަކުން މިވަނީ ޝައުގުވެރިކަން ފާޅުކޮށްފަ. އަދި އަޅުންމެން މަސައްކަތް ކުރަމުން މިދަނީ ރާއްޖޭގެ ހަމަ ހުރިހާ ކައުންސިލްތަކާ އެކު ކޮންމެވެސް ސިފައެއްގަ ސްޓޮޕް ވެހިންނަށް އިންތިޒާމް ކުރެވި ކޮށްގެން ހަރަކާތްތަކެއް ހިންގޭނެ ޖާގަތަކެއް މި ގާއިމް ކުރުމަށްޓަކާ. ތަފާތު މޮޑެލްސްތަކަށް އަޅުންމެން މަސައްކަތް އެބަ ކުރަން. މިސާލަކަށް މި މަރުކަޒެއް ގޮތަށް މި ތަނެއް ހަދައިގެން އެ ތަނުގަ މި ސްޓޮޕް ވެހިންނަށް ހަރަކާތްތައް ހިންގަން ބޭނުންވާ ކަމަށް ވާނަމަ އެ މޮޑެލްއަށް ނޫނިޔާ ދެން އަޅުގަނޑުމެން ފާހަގަ ކުރި ގޮތަށް އޯލްރެޑީ ރަށުގަ މިސާލަކަށް މައިޒާނެއް ނޫނިޔާ ސްޓޮޕް ވެހިން އާއްމުކޮށް އެއްވެ އުޅޭ ތަނެއް ހުރިކަމުގަ ވާނަމަ އެ ތަނުގަ މިފަދަ ހަރަކާތްތަކެއް ހިންގުން ނޫނިޔާ މިސާލަކަށް އެފަދަ ޖާގައެއް ނެތްކަމަށް ވާނަމަ އެޓްލީސްޓް ކޮންމެ ދުވަހަކު ނޫނިޔާ ހަފްތާއަކު ނަމަވެސް ކޮންމެސް އެއްދުވަހެއްގެ އެންމެން އެއްވެގެން ކުރެވޭނީ ކޮންކޮން ކަމެއްތޯ އެ ލެވަލްއަށް ސްޓޮޕް ވެހިންނާއެކު އަޅުންމެންނަށް މިފަދަ ހަރަކާތްތަކެއް ހިންގޭނެ ގޮތަށް ކައުންސިލްތަކާއެކު އަޅުމެން މިދަނީ މަސައްކަތްތަކެއް ކުރަމުން. އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގަ ހަމަ އެކަށީގެންވާ ރަނގަޅު ނަތީޖާއެއް މި ފެންނާނެ ކަމަށް އަޅުން ގަބޫލު މި ކުރަނީ. ކައުންސިލްތަކުގެ ޝައުގުވެރިކަން ވަރަށް ބޮޑަށް އެބައޮތް. އަދި އަތޮޅު ތެރޭގަ ތިއްބަވާ ސްޓޮޕް ވެހިން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް މި. މަންޒަރުތައް ފެނުނީމަ މި ޝައުގު ވަރަށް ބޮޑަށް އެބަ އިތުރުވެގެން އެބަ އިތުރުވެގެން ދޭ. އޭގެ ނަތީޖާ ހަމަ ފެންނާތީވެ އިނގޭތޯ. އެހެންމަ އެގޮތަށް ބަލާއިރު ހަމަ މިއަހަރަކީ ވަރަށް ބޮޑަށް އަޅުންމެން އަތޮޅު ތެރޭގަ ސްޓޮޕް ވެހިންނަށް ޚާއްޞަ ޖާގަތަކެއް އެ ބޭފުޅުންނަށް ހަރަކާތްތަކެއް ހިންގޭނެ ފަދަ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމަށްޓަކާ އަޅުމެން މަސައްކަތް ކުރަމުން ދާނެ އަހަރެއް. އަދި މިކަމަށްޓަކާ މިނިސްޓްރީގަ މިހާރު ޚާއްޞަ ޓީމެއް ވެސް މިވަނީ އެކުލަވާލައިފަ. އެހެންމަ އެ ޓީމުން ހަމަ ޒޯންތަކަށް ބަހާލައިގެން މި ކައުންސިލްތަކާ ގުޅިގެން އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ހަމަ ކުރިއަށް އެބަ ގެންދެވޭ. ދެން މި މަސައްކަތްތަކަށް ބަލާލާއިރު އަޅުންނަށް ހަމަ ވަރަށް ތަފާތު މަސައްކަތެއް މި ފާހަގަކުރެވެނީ. ސްޓޮޕް ވެހިންނަށް ބޭނުންވާ އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ އައްޑޫ ސިޓީގަ މި ހަމަ ހާއްސަ މަރުކަޒެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދޭ. މީގަ ކުރިން އަޅުމެންނަށް މި ފެނިގެންދަނީ މިގޮތަށް ރައްކާތެރިކަން ދޭ އެކި ކެޓަގަރީތަކަށް ނިސްބަތްވާ ފަރާތްތަކާ އެކު އެކީގަ މި ފަހިކޮށްދެވެނީ. ކޮބާތޯ މި މަރުކަޒު ކިހިނެއްތޯ މި ތަފާތުވެގެންދަނީ؟ ދެން މީގެ މަސައްކަތްތައް ކިހާވަރަކަށް ކުރިއަށް ގޮސްފިތޯ؟ އަޅުންމެންގެ މި ދިވެހި ރާއްޖެއަށް ނަޒަރު ހިންގާލާއިރުގަ އަޅުމެންގެ އާބާދީއަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން މިދަނީ. ދޮށީ އުމުރުގެ އާބާދީއަކާ ދިމާލަށް މިސްރާބު ޖަހާފަ މިވަނީ. އެހެންމަ އެ ހިސާބަށް އަޅުންމެން ދާން ވާ އިރަށް ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އަޅައިގެން އަޅުންމެންނަށް އަޅުންމެންގެ އާބާދީއަށް މިއަންނަ ބަދަލުތަކާ ތައްޔާރުވުމުގެ ގޮތުން ކުރަންހުރި މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. ދެން އަޅުންމެންގެ ދިރިއުޅުމަށް ބަލާލާއިރުގަ އެކިއެކި ސަބަބުތަކާ ހެދި މި ހިޖުރަ ކުރުމާ އަދި އަޅުންމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް މިއައި ބަދަލުތަކާ، ގެދޮރު ބިނާކުރުމަށް މިއައި ބަދަލުތަކާ، މި ހުރިހާ ކަމަކާ އެކު އަޅުންމެންގެ ތެރޭގަ މި އިސްރަށްވެހިންނަށް އެހީތެރިކަން ބޭނުންވާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހުރި. ވަކިން ޚާއްޞަކޮށް މިސާލަކަށް މި އެއްވެސް ސަބަބަކާ ހުރެ މި އިސްރަށްވެއްސެއް މި ނާޒުކު ހާލަތަކަށް ހުށައެޅިގެން ދާ ހިނދު، އަދި އޭގެ އިތުރުން މިސާލަކަށް ބަލާނެ ފަރާތެއް ނެތި ވެގެން ދާ ދުވަހު އެ ފަރާތަކަށް އެބަ ޖެހޭ އަޅުގަނޑުމެން އެ ރައްކާތެރިކަން ފޯރުކޮށްދޭން. އަދި މިސާލަކަށް އެ ބޭފުޅުންނަށް ޚާއްޞަ ކަންތައްތަކެއް މި ތަރުތީބު ކުރެވިފަ ހުންނާނެ ނިޒާމެއް މި އަޅުންމެން ގާއިމް ކުރުމަކީ ހަމަ މުހިއްމު ކަމެއް. އެކަމަށް ތައްޔާރު ވުމަށްޓަކާ މިހާރާ އަޅުންމެން މަސައްކަތް ކުރަމުން މިދަނީ. އެންމެ މުހިއްމު ކަމަކީ އެފަދަ މަރުކަޒަކަށް ނުގޮސް އަޅުންމެންގެ މި އާއިލާގެ ތެރެއިން އެ ދެވެން އޮންނަ އެހީތެރިކަމެއް ފޯރުކޮށްދިނުން. އެކަމަށްޓަކާ މި ރައީސުލްޖުމްހޫރިއްޔާ މި ހުވާކުރެއްވުމަށް ފަހުގަ ހަމަ ވެރިކަމުގެ ވަރަށް ކުރީކޮޅުގަ ނިންމަވާފައި ނިންމެވުމެއް އޮންނާނެ. މައިންބަފައިން ގެންގުޅޭ ފަރާތްތަކަށް ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސްކީމްތަކުގެ ތެރެއިން ޕޮއިންޓް ލިބޭނެ އުސޫލުތައް ކަނޑައެޅުން. އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ، ހަގީގަތުގަ އިސްރަށްވެހިންނަކީ ވަރަށް ބޮޑަށް އާއިލީ ލޯބި ބޭނުންވާ ބައެއް. އާއިލީ ގުޅުންތަކުގެ ތެރެއިން އެބޭފުޅުންނަށް އެ ބޭނުންވާ ނަފްސާނީ ދުޅަހެޔޮކަމާ އިޖްތިމާޢީ ދުޅަހެޔޮކަން ހަގީގަތުގަ ލިބިގެން މިދަނީ. އެހެންމަ އެކަމަށް ބާރުއެޅުމުގެ ގޮތުން އެ ނިންމުން މި ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފަ ވަރަށް ރަނގަޅު ނިންމެވުމެއް އެއީ. އެހެން ނަމަވެސް އެއްވެސް ސަބަބަކާ ހެދި މިދެންނެވި ގޮތަށް މި ނާޒުކު ހާލަތަށް އިސްރަށްވެހިން ހުށައެޅި ހުށައެޅިގެން ދާ ހިނދު އަދި އިޖްތިމާޢީ ރައްކާތެރިކަން އެބޭފުޅުންނަށް ބޭނުންވާ ހިނދު، މި އެބޭފުޅުންނަށް އެ ރައްކާތެރިކަން ފޯރުކޮށްދެވޭނެ ރަނގަޅު ނިޒާމެއް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަގީގަތުގަ އައްޑޫ ސިޓީގަ މި ފަށާފަ މިވާ މަސައްކަތަކީ މިގޮތަށް އިސްރަށްވެހިންނަށް ޚާއްޞަ ޚިދުމަތްތަކެއް ދެވޭނެ މި މަރުކަޒެއް ގާއިމްކުރުން. އެބޭފުޅުންގެ އިޖްތިމާޢީ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަށްޓަކާ އެބޭފުޅުންނަށް ޑެޑިކޭޓެޑް މި ނޫނިޔާމު އެބޭފުޅުންނަށް ހުސްވެގެން މަސައްކަތް ކުރެވޭނެ މަރުކަޒުތަކެއް ގާއިމްކޮށްދިނުން، ބެލެހެއްޓޭނެ މި ތަނެއްގެ ގޮތުގަ ގާއިމްކުރުން. ދެން އެތަނުގެ ތެރޭގަ އެކީ ހަމައެކަނި މިސާލަކަށް މަރުކަޒުގަ ލާފަ ދެން އަނެއް އެތަނުން ހަމައެކަނި އެމީހުންގެ ސިއްހީ ދުޅަހެޔޮކަމަށް އެކަނި ބަލާނެ ކަމެއް ނޫން، ނޫނިޔާ ޖިސްމާނީ ދުޅަހެޔޮކަމަށް އެކަންޏެއް ނޫން އެތަނުން ބަލާނީ. އެތަނަކީ ހަމަ އެބޭފުޅުންނަށް އުފާވެރި މާހައުލެއްގެ ގޮތުގަ މި ބައްޓަން ކުރުމަށްޓަކާ ހަމަ ގިނަ މަސައްކަތްތަކެއް ރޭވިގެން ހަމަ އިންތިޒާމް ކުރެވިގެން ދާނެ. އެއާ އެކު އެކީގަ މިދެންނެވި މަރުކަޒުގެ އެކީގަ މި އިސްރަށްވެހިންގެ ނާދީއާ އިސްރަށްވެހިންނަށް ޚާއްޞަކޮށްގެން މި ހިންގޭ ޕްރޮގްރާމްތަކާ އެކު އަޅުންމެންގެ މި އާބާދީއަކީ ދުޅަހެޔޮ ދޮށީ އުމުރުގެ އާބާދީއެއްގެ ގޮތުގަ މި ބައްޓަން ކުރެވިގެން ދާނެ އިނގޭތޯ. ދެން ހަމަ މި އަޅުމެންނަށް ދާދި ފަހުން ފެނުނު ސަރުކާރުގެ ސިޔާސަތެއް މި 65 އަހަރު ވުމަށް ފަހުގަވެސް ވަޒީފާގަ ދެމިހުންނަން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު ލިބޭނެ މަގެއް މިއޮތީ ފަހިކޮށްފަ. ލަހު ހަމަ މި ފަރާތްތަކާއެކީ ވަރަށް ގިނަ ވަގުތު ހޭދަކުރާ ފަރާތެއް ވަންނަ ހީވަނީ ހަމަ ވަރަށް ގިނަ ޚިޔާލުތައް ވެސް އަޑުއިވިފަ ހުންނާނެ މި ނިންމެވުމާ ގުޅޭގޮތުން. ކޮބާތޯ އެ ފަރާތްތަކުން މި ކަމާ ދޭތެރޭ ދެކޭ ގޮތަކީ؟ އަޅުމެންގެ އިސްރަށްވެހިންގެ ނާދީއަށް މި ޒިޔާރަތްކުރި ބޭފުޅެއްގެ އެންމެ ފުރަތަމަ އަލަށް ނާދީއަށް ޒިޔާރަތްކޮށްފަ ވިދާޅުވީ، ތިމަންނައަކީ އެޓާނީ ޖެނެރަލްގެ އޮފީހުގަ މިހާ ދުވަސްވަންދެން މަސައްކަތްކޮށްފަ ހުރި ބޭފުޅެކޭ. ގާތްގަނޑަކަށް 40އަށްވުރެ ގިނަ އަހަރު އެޓާނީ ޖެނެރަލްގެ އޮފީހުގަ މަސައްކަތް ކުރެވިއްޖެ. މިތިން އަދަދަކަށް ބަންޑާރަ ނައިބު ބަދަލުވިއިރުގަ އެ ފަރާތްތަކާއެކު މަސައްކަތް ކުރެވިއްޖެ. ރެޑީއެއް ނުވެވޭ އެއްގޮތަކަށް ވެސް އެކަ ވިސްނިފައެއް ނެތޭ އެކަ ވަޒީފާއިން ވަކިވެގެން ގޭގަ ހުންނާނެ ދުވަހަކަށް. އެއީކީ ތިމަން އެއްވެސް ގޮތަކަށް މި ހިޔާލަށް ވެސް އައިކަމެއް ނޫނޭ. އެކަމް ދެން ހަމަ 65 އަހަރު ވެގެން ރިޓަޔާ ވެގެން ދިޔައިރުގަ ހަމަ ރިޓަޔާ ވެގެން މިދިޔަ ހަގީގަތުގަ އެއަށް ތައްޔާރު ނުވެވި ހުއްޓަ ރިޓަޔާ ވެގެން މިދިޔަ. އެހެންމަ ރިޓަޔާ ވީމަ ދިރިއުޅުމަށް އައި ވަރަށް ބޮޑު ހުސްކަމެއް. އޮފީހުގަ ވަރަށް ޒިންމާދާރު މަގާމްތަކުގަ ވަރަށް ގިނަ ދުވަހު ދައުލަތަށް ޚިދުމަތްކޮށްފަ، ދެން ވަރަށް ގިނަ ހުސް ވަގުތުތަކެއް ލިބިގެން މިދިޔަ. އެހެންވީމަ އެ އައި ހުސްކަމުގެ ތެރޭގަ ނަފްސާނީ ގޮތުން ވަރަށް ބޮޑަށް އަސަރު ކުރި، ޑިޕްރެޝަން ތަހައްމަލް ކުރި. އެހެން މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ގޯ ތްރޫ ކުރިއޭ މި އެއްކަލަ ވަޒީފާގެ މާހައުލުގަ މި އައި ހުސްކަމާ އެކު. އެހެންމަ އެކަ ރަނގަޅު ޓެލެންޓެޑް އަދި މަސައްކަތް ކުރަން ބޭނުންވާ ބޭފުޅުން 65 އަހަރު ވިޔަސް އެބޭފުޅުންގެ ތަޖުރިބާ ހަމަ ބޭނުން ކުރެވޭނެ، އެބޭފުޅުންގެ ހަކަތަ ބޭނުން ކުރެވޭނެ ވަރަށް ގިނަ ގޮތްތައް އެބަހުރި. އެހެން 65 އަހަރު ވުމަކީ އަދި އޭގެ ޒާތުގަ ގޭގަ ހުންނަންޖެހޭ ކަމެއް ނޫން. އެބޭފުޅަކީ ހަމަ އެ ހުނަރު ހުރި، އެ މަސައްކަތް ކުރަން ބޭނުންވާ ބޭފުޅެއް ކަމުގަ ވާނަމަ، އެ ޚިދުމަތް ކުރަން ބޭނުންވާ ބޭފުޅެއް ކަމުގަ ވާނަމަ، ހަގީގަތުގަ އެ ބޭފުޅުންގެ ތަޖުރިބާގެ ބޭނުން ހިފުމަކީ އަޅުގަނޑު ޤަބޫލު ކުރާ ގޮތުގަ ވަރަށް ރަނގަޅު ކަމެއް. އެހެންމަ އެކަ މި ނިންމުން މި ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާންގެ އިޢުލާން ކުރެއްވުމާ ގުޅިގެން ހަގީގަތުގަ އަޅުންމެންނަށް މި ލިބުނު ޚިޔާލުތަކަށް ބަލާއިރު، މީ ވަރަށް ރަނގަޅު ނިންމުމެއްގެ ގޮތުގަ އެބޭފުޅުން ހަމަ ސިފަ ކުރެއްވި އިނގޭތޯ. ދެން ހަމަ ޔަނީ މިދެންނެވި ހަމަ ބޭފުޅާވެސް ވިދާޅުވި ހަމަ މީ ވަރަށް ރަނގަޅު ނިންމުމެކޭ. މީ އޭރަށް އެބޭފުޅުން ކަހަލަ ތަޖުރިބާ ހުރި ބޭފުޅުންނަށް ވެސް ހަމަ އިތުރަށް މަސައްކަތް ކުރުމުގެ ފުރުސަތެއް ލިބިގެން މިދަނީ. އޭގެ ސަބަބުން ހަގީގަތުގަ އެބޭފުޅުންގެ މި ދުޅަހެޔޮކަމަށް، މި ނަފްސާނީ ދުޅަހެޔޮކަމަށް ވެސް ވަރަށް ރަނގަޅަށް މި ވަރަށް ހެޔޮ އަސަރުތަކެއް ކުރާނެ. މިސާލަކަށް، ރިޓަޔަރމަންޓަށް ތައްޔާރު ވުމަށް ވެސް އެބޭފުޅުންނަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތަކަށް ވެގެން ދާނެ މި ނިންމުންތައް. މި ދެންނެވީ އެކަލަ މި 65 އަހަރު ވީމަ ދެން ކިހިނެއްތޯ އެބޭފުޅުން ކުރިއަށް އޮތްތަނުގަ ޕްލޭން ކުރާނީ. މިކަންތައްތަކަށް މި ވިސްނާލުމަށް ވެސް އަދި މިކަންތައްތައް ޕްލޭން ކުރުމަށް ވެސް ލިބިގެން ދާނެ ވަރަށް ރަނގަޅު ފުރުސަތެއްގެ ގޮތުގަ އަޅުން ފާހަގަކުރަނީ. ރިޓަޔަރމަންޓަށް ތައްޔާރު ވެގެން އަދި އެބޭފުޅުންގެ ރިޓަޔަރމަންޓް ޕްލޭން ކޮށްގެން ރިޓަޔާ ވެލެއްވީމަ، އޭގެ ސަބަބުން ހަގީގަތުގަ ނަފްސާނީ ގޮތުން ހަމަ ރަނގަޅު އަސަރުތަކެއް ކުރާނެ. އެކަމް އެކަ ކުއްލިއަކަށް އެހެން ވީމަ މީހާއަށް އެ އަންނަ ބަދަލުތަކާ ގުޅިގެން ހަގީގަތުގަ ވަރަށް ނޭދެވޭ އަސަރު ކުރާ ފަހަރު ވެސް އާދޭ. ހަމަ އިސްރަށްވެހިންގެ މެދުގަ ހަމަ ވަރަށް މަގުބޫލު ނިންމުމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ. ވަރަށް ހެޔޮ ނިންމުމެއް ގޮތުގަ އަޅުމެންނަށް ހަމަ އިސްރަށްވެހިންގެ ފަރާތުން މި ފީޑްބެކް ލިބިފަ ވަނީ. އަދި މީ ހަމަ ވަރަށް މުހިއްމު ގިނަ ވާހަކަތަކެއް ތި ހިއްސާކޮށްލަން. ހަމަ ވަރަށް ގިނަ ވާހަކަ ދައްކަން އެބަހުރި ނަމަވެސް ވަގުތު ހަމަވާތީ. ކޮބާތޯ ކުރިއަށް މި ރޭވިފަ ހުރި ކޮންކަހަލަ ޕްރޮގްރާމްތަކެއް ބާ ނޫނީ މި ރޭވިފަވާ ސިޔާސަތުތަކާ ކުރެވެން ހުރި މަސައްކަތްތަކާ ގުޅޭގޮތުން ކީކޭތޯ ފާހަގަކުރާނީ؟ މި އަޅުންމެން މިދިޔަ އަހަރުގެ ތެރޭގަ ވާނެ މި އިސްރަށްވެހިންގެ މި ދުޅަހެޔޮ ދޮށީ އުމުރުގެ އާބާދީ ބައްޓަން ކުރުމަށްޓަކާ ނުވަތަ ބިނާ ކުރުމަށްޓަކާ ކުރާނެ ކަންތައްތަކާ ގުޅޭ ޤައުމީ ޕްލޭން އެކުލަވާލެވިފަ، އަދި އޭގެ އެކްޝަން ޕްލޭން ވެސް ތައްޔާރު ކުރެވި، އެ މަސައްކަތްތަކަކީ އަޅުގަނޑުމެން ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދީގެން ކުރިއަށް ގެންދާ މަސައްކަތްތަކެއް. މި ޕްލޭންގެ ތެރޭގަ ވަރަށް ބޮޑަށް އެކަލަ ރާއްޖޭގެ އާބާދީއަށް މިއަންނަމުންދާ ބަދަލުތަކާއެކު ދުޅަހެޔޮ ދޮށީ އުމުރުގެ އާބާދީއަކަށް ތައްޔާރުވުމަށްޓަކާ ދުރާލާ ކުރަން ހުރި ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރެއިން އެއްކަމަކީ އެކަލަ ދުރާލާ މި ތައްޔާރުވުން މި ކަންކަމަށް އެ ދުޅަހެޔޮ ކަމަށް ވިޔަސް ނަފްސާނީ ދުޅަހެޔޮ ކަމަށް ވިޔަސް އަދި އިޖްތިމާޢީ ގުޅުންތައް ކަމަށް ވިޔަސް މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް. އެހެންވީމަ މީގަ ހުރި ކަންތައްތައް ތަންފީޒު ކުރުމާ ދެމެހެއްޓެނިވި ގޮތެއްގަ މާލެ އަތޮޅު ތެރޭގަ އިސްރަށްވެހިންނާ ގުޅުންހުރި ޚިދުމަތްތައް ފުޅާކުރުމާ އަދި އެ ފަރާތްތަކަކީ ކުރިން އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް އަދި ރައީސްގެ ތަޞައްވުރުގަވެސް މި ބަޔާންކޮށްފަވާ ގޮތަށް ފަޚުރުވެރިކަމާއެކު ކަންކަމުގަ ޝާމިލްވެ އުޅޭ އުފާވެރި ބައެއްކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތައް މި އަހަރު ތެރޭގަވެސް އަޅުގަނޑުމެން ހަމަ މިދިޔަ އަހަރަށްވުރެ ފުޅާކޮށް ކުރިއަށް ގެންދާނެ. އާދެ. ހަމަ ވަރަށް މުހިއްމު ގިނަ ވާހަކަތަކެއް ތި ހިއްސާކޮށްލީ. އަޅުގަނޑުމެން ވެސް ހަމަ ވަރަށް ކާމިޔާބީއަށް އެދެން ކުރިއަށް މި ރޭވިފަ ހުރި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމުގަ ވެސް. އާދެ، މި ޕޮޑްކާސްޓް އަޅުގަނޑުމެން މި ހާއްސަކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގެ ފާހަގަކުރެއްވި ވާހަކަފުޅުތަކުގެ ތެރެއިން އުމުރުން ދުވަސްވީ މީހުންނަށް އަމާޒުކޮށްގެން ސަރުކާރުގަ މި ކަނޑައެޅިފަވާ ސިޔާސަތުތަކާ އަދި ހަމަ އެ ކަންކަން މި ތަންފީޒު ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ އަދި ހާއްސަ ގޮތެއްގަ މި ކުރެވުނު މަސައްކަތްތަކުގެ ކާމިޔާބީތަކަށް. އުއްމީދުކުރަން ޕޮޑްކާސްޓް މެދުވެރިކޮށް ހަމަ ވަރަށް ޝައުގުވެރި އަދި ހަމަ މުހިއްމު މައުލޫމާތުކޮޅެއް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ލިބިގެން ދިޔަ ކަމަށް. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން.